동생 한번 큰 거 줄까? 동생 작잖아요. 작으니까 빨리 크라고 큰 거 줄 수도 있는 거지. 어때요? 그러면 좋아요. 좋아? 그럼 민서가 줘. 민서가 준서한테 먹어 하고 줘. 자, 그리고 네. 우리 민서도 큰 거 줄게. 아이고, 씨. 얘가 더 크네. 봐봐. 자. 찍었죠? 자, 민서도 들어봐. 수박. 자. 자, 이모 보고. 엄마 봐야지, 엄마 봐야지.